สวัสดีจ้า มื้อนี้ยายอ่อนพามาย่างทะเลค่ะ สิมาเบิ่งอันคะน้าทะเลมีหรือยัง มีแล้วล่ะ แต่ว่าพอเก็บหรือยังจ้า มื้อนั้นมายายอ่อน อาทิตย์ที่แล้วมา มันบ่ทันได้พอเก็บจ้ะพี่น้อง มันยังน้อยโพด อาทิตย์นี้เลยมาแวะเบิ่งอีก จะมีไหม เสียงนกนางนวลฮ้อง แอ้ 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 ไปดูซิขึ้นยาวหรือยัง มื้อนี้หนาวหนาวเด้พี่น้องเอ๋ย 10 องศาอีกแล้ว อุ้ย ทางนี้ใหญ่แล้วบ่พี่น้อง ไปเบิ่ง ไปเบิ่งดู อันนั้นแม่นบ่ ใหญ่แล้วมั้งนั่น ใหญ่แล้ว ใหญ่แล้ว ใหญ่แล้วจ้ะเบิ่ง แต่มันมีแต่สีม่วงแหมพี่น้อง สีม่วงมันจะขมเด้ มีแต่สีม่วงๆ ค่ะ เบิ่ง สีม่วง งามงาม กำลังสวยพี่น้องเอ๋ย เนี่ย มีแต่ยอดใหญ่ๆ พี่น้องเอ๋ย กอหนึ่ง ยอดงามคัก แต่ว่าเป็นสีม่วง สีม่วงมันจะออกจะขมนิดๆ ถ้าเอาไปผัดเลยมันจะบ่ขมดอกจ้ะ เดี๋ยวจะเอาสักยอดสองยอดก่อนเด้อ อ่อนงามงาม เอาจักสองยอดค่ะ อุ้ย ดอกยอดงามพี่น้องเอ๋ย งามคัก อุ้ย ยอดคือหลายคักแท้อันนี้ ลางอันมันจะบ่มียอดเด้อจ้ะพี่น้องจ๋า เงานี่ ยอดคักยอดแน่อีหลี เนี่ย เอานี่ดีกว่า เอาอ่อนๆ ค่ะ เดี๋ยวมันแตกมาอีก นี่จ้า เนี่ย อุ้ย ยอดหลายอีหลีอันนี้ อุ้ย เกือบเป็นสิบยอดพุ้นพี่น้องเอ้ย นี่เห็นบ่ นี่ เนี่ย ยอดอ่อนเพิ่น พี่น้อง อันนี้มันจะเป็นสีเขียว สีเขียวจะอร่อยมากๆ จะหวานๆ ยกก้อนหินออกจากเพิ่นก่อน นี่ เห็นบ่ อุ้ย จะเป็นยอดสวยคักพี่น้องเอ้ย อ่อนๆ เนี่ย นี่เห็นบ่ ยายอ่อนก็จะเอาอีก เอายอดหนึ่งก็พอพี่น้อง เอายอดหนึ่ง เอาเฮ็ด อู้ คือกรอบดีแท้ หักเลย หักเลยจ้า นี่ เนี่ย เอาส่ำนี่ก็พอจ้า อันเนี้ย อันนี้เอาไว้ให้เพิ่น นี่ นี่จ้ะ เอ้ย สวยมากเลยค่ะ เอายอดใหญ่ๆ ดีกว่า นี่ งามคักงามแน่ เดี๋ยวเด้อ นี่พี่น้องเอ๋ย เนี่ย ป๊าด งามคัก เอาส่ำนี้ก็พอละ นี่เอาไว้เพิ่น เพิ่นงามค่ะ อุ้ย เพิ่นจะมีแต่สีแดงพี่น้องนะ หลายๆ เด้อสีแดง แต่ยายอ่อนบ่อยากได้สีแดงนะ เพิ่นกำลังขึ้นเต็มเลยพี่น้อง กำลังขึ้นเต็มเลยจ้ะ อันนี้ อันจะเป็นสีเขียวอยู่จ้ะนี่ นะ สีเขียว จะเอาสีเขียว สีเขียวสิจะค่อยแซ่บพี่น้อง นี่จ้ะ เห็นบ่ นี่ เอาก้อนหินออกก่อนนะ ก้อนหิน ยอดงามคัก เอายอดเพิ่นสีแบบอวบๆ เอายอดอวบๆ หน่อยนะ นี่จ้า ยอดหลายคัก คะน้าปีนี้ ยอดละ จะเอาแต่อ่อนๆ เพิ่น นี่จ้า เอาอันละยอดก็พอแล้วพี่น้อง นี่ อันนี้เอาให้เพิ่นแตก ให้เพิ่นสวยงามธรรมชาติ นี่อีกพี่น้อง แต่อันนี้เพิ่นบ่ค่อยสวยปานใดเด้ อันนี้สวยอยู่ตัวนี้ อันนี้สวยอยู่จ้ะ นี่ นี่ บ่จ้า นี่ค่ะ งามๆ บ่ เพิ่นก็สิมีไปสุดหาดพุ้นล่ะพี่น้อง เพิ่นสุดพุ้นน่ะ ไปไกลๆ พุ้นน่ะ ทางหน้าพุ้นแฮ่งแต่หลายเด้ แต่ยายอ่อนสิบ่ไปฮอด ไปไกลดอกจ้ะ เอาแถวนี้ล่ะ ไปเบิ่งอันสีเขียวๆ น่ะ มีแต่สีแหล่ๆ มีแต่สีแหล่ๆ สีม่วงมันจะขมพี่น้อง ขม แต่ว่าคันบ่ค้างคืน เพิ่นก็บ่ขมดอก เอาไปผัดเลยนะ สีเขียว ไปเอาสีเขียว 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 มีแต่สีแดง มีแต่ยอดงามๆ บ่ ฝรั่งเพิ่นตัดเอาแต่ใบมันเด้พี่น้อง เห็นบ่ นะ เพิ่นตัดเอาใบมัน สีเขียว สีเขียว สีแหล่ๆ คือเก่าล่ะ อันนี้ก็ได้ นี่ เอาเงานี่งามๆ จ้ะ มันเป็นดอกเลยบน เพิ่นเป็นดอกแล้ว เอาแหนง หาเอาแหนงเพิ่น นี่ แหนง อันนี้ก็แหนงเพิ่น แหนงเนาะ นี่ สวย อันแหนงนี่ ใบออก สามแหนงจ้าพี่น้อง นี่ นี่จ้ะ อันนี้จะเป็นสีเขียวจ้า นี่จ้ะ งามงาม อัน ยายอ่อนจะเอาลวกก่อนเด้อจ้ะ ลวกก่อนค่อยผัด ผัดคือคะน้าบ้านเฮาเลยจ้ะ เอาอีกยอดหนึ่งก่อนเด้อ นี่ ยอดอวบอวบ ได้ผัดหนึ่งแล้วจ้ะพี่น้อง ได้ผัดหนึ่งแล้วจ้ะ เห็นบ่ ยายอ่อนสิบ่เอาไปหลายเด้อ คันอยากกินก็สิมาเอาใหม่จ้ะ เอาไปผัดใส่บักพริกจักหน่อย จะลวกก่อนเด้อจ้ะเด้อ ยายอ่อนจะลวกก่อนให้พิษมันออกก่อนเนาะ เพราะว่าถ้ากินเยอะนะ มันสะสมพิษจ้ะ คะน้าทะเล อ่านเบิ่งในอันหนังสือจ้ะเนาะ เนี่ย จะเอาไปหั่น แล้วก็ลวกก่อนนะคะ แล้วค่อยผัด แซ่บเลยจ้ะพี่น้อง อร่อยแล้ว อร่อยมากๆ เลยจ้ะ กินสดๆ ลวกก่อน พอบ่น้อส่ำนี่ กินไหม เป็นจานหนึ่ง พอแล้วจ้า ได้ผัดหนึ่งแล้ว ได้ผัดหนึ่งแล้ว ได้จานหนึ่งแล้ว ขอบคุณหลายๆ เด้อจ้าเด้อพี่น้องเด้อ บ่ค่อยได้เฮ็ดคลิปปานใดจ้ะพี่น้อง ข้าแต่ยาก มันมีแนวเฮ็ดนำจ้ะ แต่ว่าช่วงนี้ผักก็เริ่มออกละ ผักกุ่มก็หลายๆ หากบ่ได้ไปเก็บ ขอบคุณทุกไลค์ทุกแชร์ทุกคอมเมนต์นะจ้ะเด้อ อยู่ดีมีแฮงสุขทุกคนนะจ้ะพี่น้อง ขอบคุณหลายๆ จ้ะ มื้อนี้คุณยายบ่ได้มา บ๊ายบายนะคะ บรรยากาศ บรรยากาศทะเล ทะเลบ่งามคือบ้านเฮาดอกจ้ะ ข้างบนจะเป็นบ้านซัมเมอร์จ้ะพี่น้องนะ บ้านซัมเมอร์ บ๊ายบายค่ะ